video number 3. The syllable table is specific and I will try to give it to each child so they can practice at home with you. Here we are. V, va, ve, vi, vi, vo, vi, vo, γ, γα, γε, γα, γη, γο, γη, γο, δ, δ capital, δ small. The same and the previous. V capital, V small. G capital, G small. Δα, δε, δι, δι, δω, δι, δω. Ζ, ζα, ζε, ζι, ζι, ζω, ζι, ζω. Θα, θε, θη, θη, θω, θη, θω. Κ, κα, και, κι, κι, κο, κι, κο. Λ, λα, λε, λι, λι, λο, λι, λο. Μ, μα, με, μη, μη, μο, μη, μο. Ν, να, ναι, νι, νι, νο, νι, νο. Ξ, ξα, ξέ, ξι, ξι, ξω, ξι, ξω. Ρ, ρ, ρα, ρε, ρι, ρι, ρο, ρι, ρο. Σ μεγάλο, σου μικρό, σου τελικό. S capital, S small, S we put in the end of the words. Σα, σε, σι, σι, σο, σι, σο. Τ, τα, τε, τι, τι, το, τι, το. Φα, φε, φι, φι, φο, φι, φο. Χ, χε, χι, χι, χω, χι, χω. Ψ, ψα, ψε, ψι, ψι, ψω, ψι, ψω. Thank you.